ไว้ใจ๋เมีย จักเสียเจิงจู๊ ป่อยไปแอ่วอู้เลิงปอย ใบบัวปกจ๊าง ตางนาซ่อนหอย เส้นผมบังดอย ตี้ไหนจักกุม ควันไฟนั้นหนา จักหาหยังหุ้ม บ่หื้อมันหุ้มสู่ฟ้า อดส้มกิ๋นหวาน อดสานได้ซ้า อดปลูกข้าวกล้าได้เงิน ไม้ไผ่ต๋านัก จ้องใจ๊แป๋งเกิน คนบ่มีเงิน จ้องใจ๊ฮับจ้าง ผญาบ่มี บ่ดีอวดอ้าง กั๋วจักอำพรางบ่มิด ใผจวนเยียะหยัง หื้อยั้งใจ๋กึ๊ด พินิจถือถ้วนเน่อนาย ยิ่งหนียิ่งฮ้าย ยิ่งใค่ยิ่งต๋าย ยิ่งอยู่บ่ดาย ปันต๋ายเน่อเจ้า ปันต๋ายเน่อเจ้า ก็ขอกล่าวกำว่าธรรมะรับอรุณสัญจรสวัสดีนะ ในเจ๊าวันศุกร์ตี้ 27 เดือนกุมภาพันธ์ พุทธศักราช 2569 เจ๊าวันนี้เกล้ากระผมอาตมาภาพนะ พระครูโสภณปริยัติ ก็ได้นำรายการธรรมะรับอรุณสัญจร มาพบกั๋นตี้สวนมะลำไย ตี้สุสานบ้านกู่แก้ว ตำบลแม่อ้อ อำเภอพาน จังหวัดเจียงใหม่ มาพบกับบรรดาท่านผู้ฟังท่านผู้ชม แตนท่านอาจ๋ารย์พระครูวรเขตโสภิตนะ หลวงป้อรองเจ้าคณะอำเภอแม่สาย บอกว่าวันนี้พระครูเหยบ่ตันละวันนี้นะ ก่ำลังอันฮับบาตรอยู่นอกวัดอยู่กับวัดบ่ตันแน่นอนเลย ฉะนั้นก็บอกว่าขอเมตต๋าท่านพระครูได้เป๋นธุระเป๋นภาระแหมกำนึ่งเลยว่า ฉะนั้นกึ๊ดไปกึ๊ดมาว่าอาทิตย์นี้ตังอาทิตย์ก็คงจะเหมาบรรดาท่านผู้ฟังตังหลายนะ เพราะว่าถึงแม้จะมาเข้าปริวาสกรรมนะ สนับสนุนโครงการศูนย์พระวิปัสสนาจารย์หนเหนือนะ วัดพระธาตุศรีจอมตอง อำเภอจอมตอง จังหวัดเจียงใหม่ของเฮา ตี้บรรดาศิษยานุศิษย์ พระวิปัสสนาจารย์ตี้ผ่านการอบรมนะ บ่ว่าจะเป๋น 45 วันนะ 90 วันนะ หรือว่า 120 วันนะ ก็ได้จัดกิจกรรม จัดโครงการดีๆ โครงการปริวาสกรรมนะ เพื่อตี้จะเตรียมตั๋วนะ ก่อนตี้ทุกรูปนะ จะเข้าไปอบรมพระวิปัสสนาจารย์หนเหนือนะ ประจ๋ำปี๋ 2569 นะ ระหว่างวันตี้ 7 นะ มิถุนานะ จ๋นเถิงวันตี้ 23 นะ กรกฎานะ ก่อนเข้าพรรษาหน้อยนึ่งนะ ฉะนั้นก็ปี๋นี้ก็เดือนแปดสองหนนะ ท่านผู้ฟังตังหลายนะ ฉะนั้นก็เลยต้องเลื่อนไปแหมเดือนนึ่งนะ ปกติก็จะเป๋นเดือนพฤษภานะ ตี้เข้าโครงการนั้นนะ ก็โดยเฉพาะวันฮือเนาะ วันตี้ 3 วันตี้ 3 นี่ก็จะเป๋นวันสำคัญในตางพระพุทธศาสนานะ วันมาฆบูชาเช่นเดียวกั๋น ฉะนั้นก็เตรียมตั๋วเน่อ มันเป๋นน้องคณะศรัทธาญาติโยมตังหลายนะ สิ่งตี้เฮาต้านตังหลายนะ จะได้ทำหน้าตี้ของพุทธบริษัทนะ เปิ้นบอกว่าหน้าตี้เจ้าประมงก็คือหาป๋านะ หน้าตี้ป้อก๊าก็คือหากำไร หน้าตี้ศิลปินก็คือสร้างศิลปะ หน้าตี้ของตุ๊ของพระก็คือสอนมนุษย์นะ หน้าตี้เจ้าพุทธก็คือสอนหื้อคนทำความดีนะ เพราะฉะนั้นก็ในเจ๊าวันนี้ รายการธรรมะอรุณของเฮาก็ต้องขอทักทายนะ กับปี้น้องบรรดาเอฟซีตังหลายนะ ตี้ติดต๋ามตางช่องธรรมะเป๋นทีมทีวีออนไลน์นะ ซึ่งได้รับการสนับสนุนจากมูลนิธิ 1016 นะ เพื่อการกุศล โดยท่านอาจารย์เจ้าคุณพระวิสุทธิวัชรพร หรือว่าครูบาขาวนะ นี่เป๋นสปอนเซอร์หลักประจ๋ำปี๋นะ แล้วก็ทุนนิธิพระอุบาลีคุณูปมาจารย์ ฟู อัตตชีโว นะ โดยท่านอาจารย์พระครูสุชาติธรรมวุฒินะ พร้อมเถิงศิษยานุศิษย์นะ นี่ก็ร่วมสนับสนุนมาแหม 5,000 เหมือนกั๋นนะ ฉะนั้นก็ขอบคุณนะ อนุโมทนา น้องจอยเป๋นมหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัยเขตเจียงใหม่นะ มูลนิธิโพธิยาลัย มูลนิธิลุ่มน้ำโขงนะ โครงการวัดประชารัฐสร้างสุขนะ โครงการหมู่บ้านรักษาศีลห้า พร้อมเถิงคณะสงฆ์จังหวัดเจียงใหม่นะ คณะสงฆ์จังหวัดเจียงใหม่ โดยในเมตตาของพระเดชพระคุณหลวงพ่อพระเทพสิงหวราจารย์นะ ด็อกเตอร์นะ รองเจ้าคณะจังหวัดเจียงใหม่นะ พร้อมตึงตี้ขาดบ่ได้ก็คือบรรดาท่านผู้ฟังท่านผู้ชม แล้วก็ต้องกราบขอบพระคุณนะ อนุโมทนากับคณะครูบาอาจารย์นะ ตี้เป๋นห่วงเป๋นใยว่า เออ บ่ใค่ได้หันหน้าหันต๋าไปตางใดนะ ในช่วงนี้อันชีพจรลงเท้าครับ คณะครูบาอาจารย์ตังหลาย คณะศรัทธาญาติโยมเน่อนะ ในช่วงนี้ตั้งแต่ปู๊นเนาะ ตั้งแต่เดือนข้ามปี๋ บรรดาท่านผู้ฟังตังหลายนะ ตั้งแต่ปู๊นเนาะ ตั้งแต่อันก่อนตี้จะมีก๋านฮับปริญญานะ ก็จ๋นเถิงปัจจุบันเนี่ยนะ ก็ต้องเดินสาย เดินสายแสวงบุญนะ ฉะนั้นก็ต้องกราบขอบคุณ บ่ว่าจะเป๋นหลวงพ่อเจ้าคุณพระสุนทรมุนีนะ วันก่อน รองเจ้าคณะจังหวัดน่านนะ แต่วันก่อนก็ ทุกวันนี้ก็ตักทายส่งก๋ำลังใจ๋มากู้วันเนาะนะ แล้วก็ตะวานี้ก็ท่านอาจารย์เจ้าคุณพระเมธีวชิรคุณนะ รองศาสตราจารย์ด็อกเตอร์นะ รองอธิการบดีมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตพะเยานะ จะล่อเจียงใหม่แล้วอี้นะ ผู้อันอำนวยก๋านศูนย์วิปัสสนาวิสุทธิมรรคนะ อำเภอเมืองจังหวัดพะเยานะ ตะวานี้ก็อันส่งบทความมาว่าปี๋นี้ได้จัดงานอายุวัฒนมงคล 58 ปี๋นะ แล้วก็เน้นเรื่องก๋านเสวนา ตะวานี้เปิ้นบอกว่าเฮาจะออกแบบอนาคตพะเยาร่วมกั๋นได้อย่างไรนะ ซึ่งตะวานี้ก็มีผู้ว่าราชการจังหวัดพะเยานะ นางสาวอรภา อาภานะ โล่วิระนะ ผู้ว่าการจังหวัดพะเยา พร้อมตึงปลัดจังหวัด กลุ่มกลยุทธ์ แล้วก็นายกองค์การบริหารจังหวัดพะเยานะ ก็ได้สานเสวนากั๋นตะวานี้นะ ตี้อันศูนย์วิสุทธิมรรคนะ ศูนย์วิปัสสนาวิสุทธิมรรคนะ อำเภอเมืองจังหวัดพะเยานะ ฉะนั้นก็รายการธรรมะรับอรุณนะ ซึ่งอาจารย์เจ้าคุณเมธีวชิรคุณนี่ก็รองศาสตราจารย์ด็อกเตอร์ รองอธิการบดี มจร วิทยาเขตพะเยานี่ก็เป๋นพระสงฆ์นักพัฒนานะ พระสงฆ์นักเผยแผ่ตางจ้องธรรมะเป๋นทีมของเฮา ฉะนั้นก็ในนามของจ้องธรรมะเป๋นทีมก็ขออำนวยอวยพรหื้อท่านอาจารย์เจ้าคุณนี่มีความก้านกุ้งรุ่งเรืองในพุทธศาสนานะ เจริญในธรรมขององค์พระสัมมาสัมพุทธเจ้านะ แล้วก็อายุ วัณโณ สุขัง พลังเนาะ มีสตางค์หลายๆ เนาะ ไว้ทำบุญ เพราะว่าท่านปี๋นี้ก็ท่านอาจารย์เจ้าคุณเปิ้นก็เตรียมตั๋วนะ จะไปเข้าอบรมพระวิปัสสนาจารย์หนเหนือนะ หลักสูตร 90 วันนะ 90 วันนะ ฉะนั้นก็ขอขอบคุณอนุโมทนา ฉะนั้นจะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ ในแต่ละวี ในแต่ละวัน หลายท่านหลายคนก็ โอ้ อันไปอันไก๋บ้านไก๋เมืองแต๊ว่า เออ ซึ่งมันก็เป๋นเรื่องปกติ ปี้น้องบรรดาท่านผู้ฟังตังหลายนะ เพราะว่าโดยเฉพาะปี้น้องคนเมืองของเฮาเนี่ยนะ ซึ่งตะวานี้ก็ได้มีโอกาสได้ไปฮ่วมเจริญพระพุทธมนต์นะ ตี้วัดอะหยังก็ วัดล้าง เปิ้นว่านะ วัดล้างม่วงคำนะ ซึ่งไปตะวานี้ก็อันพระวิปัสสนาจารย์นะ พร้อมตึงคณะครูบาอาจารย์จ๋ำนวน 39 รูปนะ ตะวานี้ได้เดินทางไปสวดเจริญพระพุทธมนต์นะ ตี้วัดล้างม่วงคำนะ ต๋ำบลม่วงคำ อำเภอพานนี่แหละ อำเภอพาน จังหวัดเจียงฮายนี่แหละ เออ ใก้ๆ กับอันพะเยาละนะ เพราะว่าไปป่าแดดแล้วก็ติดข้ามภูกามยาว เพราะว่าได้ไปเจริญพระพุทธมนต์นะ เพื่อตี้จะอันได้เป๋นก๋ำลังใจ๋นะ หื้อปี้น้องคณะศรัทธาบ้านม่วงคำได้ ตี้อยากจะมีวัด เพราะว่ามีวัดวัดเดียว แล้วทีนี้ถนนซุปเปอร์นะ ถนนพหลโยธินเนี่ยวิ่งจากกรุงเทพฯ ขึ้นไปเถิงแม่สายปู๊นนะ ผ่ากลางนะ ก็เลยคณะศรัทธาเนี่ย ถ้าเป๋นถนนสี่เลน ศรัทธาญาติโยมก็ข้ามไปก็ลำบาก เปิ้นว่านะ เออ เสี่ยงอันตราย เพราะรถก็นักหนาปาป้านนะ พอดีก็มีวัดล้างขึ้นมาตี้มีผู้นำชุมชนนะ พร้อมตึงคณะสงฆ์ก็เลยอยากจะอำนวยความสะดวกหื้อปี้น้องคณะศรัทธาญาติโยมวัดม่วงคำล้าง วัดม่วงคำล้างก็ตี้จะได้ยกเป๋นวัดในอนาคตต่อไปนะ ซึ่งโดยเฉพาะในวันตี้ 2 หลังจากตี้ออกปริวาสกรรมนี้ก็คณะครูบาอาจ๋ารย์เฮาก็จะเดินทางไป เข้ารุกขมูลนะ สามคืนด้วยกั๋น เปิ้นว่านะ จวนพระครูโสภณก็ โอ้ เสียดายแต๊ๆ นะ เพราะว่าอันวันตี้ 1 ก็ต้องรีบกลับ แล้วก็วันตี้ 2 นั้นก็จะเป๋นงานของก๋านอัน ไอ้อบรมสมโภชก๋านบูรณะปฏิสังขรณ์พระธาตุเจ้าสี่จอมตองนะ ซึ่งวันตี้ 2 ต๋อนแลง 5 โมงแลงก็จะมีพิธีเจริญพุทธมนต์สวดมนต์ตั๋นนะ แบบปื้นบ้านล้านนาของเฮา แล้วก็ในเจ๊าวันตี้ 3 นะ ก็กราบอาราธนาพระมหาเถระตังส่วนก๋าง แล้วก็ในเมืองเจียงใหม่ของเฮาเนี่ย แล้วก็วัดใก้เคียงก็จะได้เจริญพระพุทธมนต์ ชัยมงคลคาถายกยอดฉัตรนะ แล้วก็ถวายภัตตาหารเพลก็เป๋นเสร็จพิธี ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ตังหมดตังมวลนี้นะ ก็อันเป๋นวิธีก๋านในก๋านตี้เฮาท่านตังหลายจะในก๋านสร้างบุญสร้างกุศล เปิ้นว่าสมบัติแต๊ของมนุษย์ก็คือกรรมนะ จะดีชั่วสูงต่ำหรือดำขาวนะ ตั้งแต่เกิด กรรมต๋ามติดมาทุกคราว และยังคงติดต๋ามยาวจ๋นสิ้นใจ๋นะ จะสะสมสมบัติใดก็ต๋ามแต่ ติดตั๋วไปบ่ได้แน่ เจ้าหันก่อนะ ตี้หอบเอาได้เพียงกรรมนะ นำปาไป แล้วไฉนยังแก่งแย่งชิงดีกั๋นนะ เฮาเกิดมาเพื่อแย่งชิงเท่านั้นหรือนะ จะเป๋นเขาหรือว่าเธอแม้แต่ฉันนะ จะโกรธเกลียดอาฆาต มัวอาฆาตทำไมกั๋นนะ เพราะสักวันเฮาทุกคนล้วนจากลา เฮาเกิดมาสะสมกรรมกั๋นทั้งสิ้น จะมัวกิ๋นเตี้ยวจ๋นหมดวาสนานะ จงตั้งหน้าชดใจ๊กรรมติดตั๋วมา รีบสะสมบุญดีกว่า จาติหน้าจะได้สบาย เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ต๋อนนี้ก็แดด แสงเงินแสงทองนะ ตี้มุมนึ่งของอำเภอพานนะ จังหวัดเจียงฮายก็ได้ออกขึ้นสู่ต๊องฟ้านะ เพราะว่าวันนี้ก็เป๋นวันตี้ 27 นะ ของเดือนกุมภา วันพูกนี้ก็ 28 ก็จะสิ้นไปละ เดือนกุมภาพันธ์ เดือนมีนาคมก็จะเข้ามาแล้วนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ในทุกวันเนี่ยก็อันปี้น้องพุทธศาสนิกชน FC ต่างๆ ก็ส่งมาขอกำลังใจ๋ บอกว่าในช่วงนี้มันบ่ฮู้ว่าดวงจะต๋ามันตกแก่อาจ๋ารย์พระครูนะ กิ๋นบ่ได้คายบ่ออกนะ ฮู้สึกว่ามันท้อแท้ในก๋านดำเนินชีวิตนะ ท้อแท้บ่ได้เน่อ บรรดาท่านผู้ฟังตังหลาย เพราะว่ายามตี้ท่านตังหลายฮู้สึกว่าท้อแท้นะ เฮาก็จะมีนี่แหละ ธรรมะ ยาแก้ท้อแท้ก็คือธรรมะโอสถนะ หรือว่าธรรมะบ่ใจ้เพียงกำสอนตี้ใก้ตั๋วนะ แต่ยังธรรมะยังเป๋นเครื่องมือนะ ตี้ต้องจ้วยจัดระเบียบความกึ๊ดนะ แล้วก็เป๋นยาจูใจ๋หื้อเฮาท่านตังหลาย กลับมามีพลังแหมครั้งนึ่ง โดยเฉพาะนะ ธรรมะหลักธรรมตี้เหมาะสำหรับนำมาประยุกต์ใจ๊ในยุคปัจจุบันเนี่ย บรรดาท่านผู้ฟังตังหลาย สิ่งตี้เฮาท่านตังหลายนะ จะต้องใจ๊สติปัญญาก็คือยอมรับความจริงโดยอนิจจัง ก็คือกฎของความบ่แน่นอน ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ทุกสิ่งทุกอย่างตี้ผ่านมาแล้ว มันก็ผ่านไป ความท้อแท้ ความท้อถอยนะ ท้อแท้ท้อถอยในวันนี้ก็เช่นเดียวกั๋น มันบ่ใจ้จะเป๋นสิ่งตี้มีสถานะถาวรมั่นคง เมื่อมันเกิดมาแล้ว มันก็ผ่านไปเช่นเดียวกั๋น ฉะนั้นเนี่ย ชีวิตตี้มีขึ้นขึ้นลงลง เป๋นธรรมดา เมื่อมีวันตี้แย่ตี้สุดนะ มันก็มีวันตี้ดีตี้สุดเข้ามาแหมนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ความผิดพลาดในอดีตเปรียบเหมือนเฮาแบกของหนักนะ ถ้าเฮาฮู้จักวางของหนักออกจากบ่านะ หรือว่าปล่อยวางนะ เพื่อเบาบาง เบาอกเบาใจ๋ นี่ก็เปิ้นบอกว่าอย่าแบกทุกข์นะ อย่ายึดติดกับความผิดพลาดในอดีตนะ ส่วนแล้วก็อันบอกว่าโดยเฉพาะหากเฮาเกิดความท้อแท้ท้อถอย บ่ว่าจะเป๋นเรื่องก๋านทำงาน หรือว่าเป้าหมายในก๋านดำเนินชีวิต บ่สำเร็จนะ ก็อยากจะหื้อต้านตังหลายเนี่ยลองเช็คเพื่อเติมไฟนะ โดยเฉพาะหลักอิทธิบาทสี่ ฉันทะ เฮาต้านตังหลายนะ ลองปรับปรุงมุมมองนะ หื้อฮักในสิ่งตี้ทำ แล้วก็หามุมตี้ดีๆ ของงานนั้นน่ะ ในแง่มุมดีๆ ในงานนั้นน่ะ เอามาพินิจพิจารณานะ แล้วก็ทำงานแบบมีความสุขนะ แบบว่าปรับมุมมอง ส่วนข้อตี้สองบอกว่าวิริยะ จะต้องมีความเพียรนะ บ่ท้อแท้ บ่ท้อถอย ต่อปัญหาอุปสรรคต่างๆ เพราะว่าปัญหาบ่ใจ้มีไว้หื้อท้อแท้ ปัญหานะ มีไว้หื้อแก้ไข ส่วนอิทธิบาทข้อตี้สามบอกว่าจิตตะนะ เฮาต้านตังหลายเวลาเยียะก๋านเยียะงานใดจะต้องตั้งใจ๋จดจ่อ บ่วอกแวก มุ่งมั่นไปกับก๋านทำงาน บ่ว่าไปฟังคนนั้นฟังคนนี้นะ ฟังยุแยงตะแคงลั่วนะ ทำหื้อจิตใจ๋เฮาวอกแวกนะ ทำอันนั้นก็กั๋วเปิ้นจะว่า ทำอันนี้ก็จะบ่ดี อันนี้ก็บ่จะประสบผลสำเร็จ อันทำไปแล้วมันก็จะล้มเหลว ฉะนั้นเนี่ยต้านตังหลาย หากเฮามีความตั้งใจ๋ มีความมุ่งมั่นในก๋านตี้ทำคุณงามความดี เฮาก็จะสามารถตี้ผ่านนะ ผ่านพ้นวิกฤตนั้นไปได้ ฉะนั้นปี้น้องศรัทธาต้านญาติโยมตังหลายนะ ปัญญานะ ตี้เฮาต้านตังหลายมีอยู่เนี่ย ตี้เฮาบอกว่าอีโก้กา ซุปเปอร์อีโก้กาเนี่ย เฮาลองมีปัญญา มีสมองแล้ว ลองมาใจ๊เหตุผล มองปัญหาต่างๆ บ่ใจ้ใจ๊แต่เพียงอารมณ์เต้าอั้นนะ นี่ปัญญา แล้วก็ซื่อตรงต่อเป้าหมายนะ และความดีตี้เฮาตั้งใจ๋ อย่างตี้วันศีลวันพระนะ หรือว่าวันธรรมัสสวนะ วันแห่งก๋านฟังธรรม หรือว่าวันสำคัญตางพระพุทธศาสนา วันสำคัญของชาติต่างๆ นะ เฮามีเป้าหมายนะ แล้วมีความตั้งใจ๋ตี้จะทำแล้ว ทำหื้อดีตี้สุดนะ เมื่อเฮาคิดดี ทำดีนะ เฮาก็จะพบดี เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย ในก๋านดำเนินชีวิตของแต่ละท่าน แต่ละผู้ แต่ละคนเนี่ยนะ มันก็ย่อมมีตึงตี้ผิดหวัง มีสมหวัง มีดีใจ๋ มีเสียใจ๋นะ ซึ่งทั้งหมดทั้งมวลเนี่ย มันล้วนแต่นะ มันล้วนแต่เป๋นเรื่องธรรมดา ฉะนั้นทุกคนนะ มีหน้าตี้นะ หน้านอกบอกความงาม หน้าในบอกความดีนะ หน้าตี้บอกความเสียสละ ตี้เฮาท่านทั้งหลายนะ จะต้องหมั่นสะสมนะ เพราะว่าเฮาเกิดมาเพื่ออะหยังใค่ฮู้บ้างนะ เกิดมาเพื่อล้างเวรกรรมตี้ทำไว้ เกิดเพื่อกวยความสุขก่อนต๋ายไป เกิดเพื่อหากำไรใส่ร่างตน บางคนก็เกิดมารวย โอ้ คนเฮา ชีวิตนึ่งเกิดมาชะต๋าส่ง ชีวิตนึ่งแก่ลงคงหงอยเหงา นะ เปิ้นว่านะ ชีวิตนึ่งเจ็บป่วยช่วยบรรเทา ชีวิตนึ่งต๋ายแล้วเผาเท่านั้นเอง เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย สิ่งเหล่าเนี้ยนะ เฮาท่านทั้งหลายนะ ต้องมาพินิจพิจารณาหื้อมันเกิดปัญญา ตี้เฮาจะได้ใจ๊เอาไปใจ๊กับปรับประยุกต์ใจ๊ในก๋านดำเนินชีวิตนะ ฉะนั้นเนี่ย ท่านทั้งหลาย ชีวิตคนเฮาเนี่ยนะ ตี้ได้ศึกษาธรรม ได้เฮียนฮู้ธรรม ได้ฟังหลักธรรม ได้ฟังธรรมะบรรยายต่างๆ นะ แล้วก็เถิงเวลาเฮาจะต้องนำมาประพฤติปฏิบัติ ใจ๊หื้อมันเป๋นประโยชน์ขึ้นนะ ฉะนั้นอยากจะถามป้อแม่ปี้น้อง บรรดาท่านผู้ฟัง เอฟซี ตังหลาย บ่ว่าจะเป๋นตึงเจียงฮายนะ ตึงพะเยา เมืองแป้ เมืองน่าน ลำปูน ลำปาง เจียงใหม่ แม่ฮ่องสอน บอกว่า เฮาได้ฟัง ได้ฮู้ ได้หันแล้วเนี่ย เฮาได้นำหลักธรรมกำสอนต่างๆ ได้ไปปฏิบัติกี่ข้อนะ อย่านอนตื่นสาย อย่าอายทำกินนะ อย่าหมิ่นเงินน้อย อย่าคอยวาสนา เนี่ย อย่าเสวนาคนชั่ว อย่ามั่วอบายมุข อย่าซุกก่อนหามนะ อย่าพล่ามก่อนทำ อย่ารำก่อนเพลงนะ อย่าข่มเหงผู้น้อยนะ อย่าคอยประจบ อย่าคบเศรษฐีนะ อย่าดีแต่ตัวนะ อย่าชั่วแต่คนอื่น อย่าฝืนกฎระเบียบ อย่าเอาเปรียบสังคมนะ อย่าชื่นชมคนผิด อย่าคิดเอาแต่ได้ อย่าใส่ร้ายคนดี อย่ากล่าววจีมุสา อย่านินทาพระสงฆ์องค์เจ้า อย่าขาดเขาเมื่อมีทุกข์นะ อย่าสุขจนลืมตัวนะ อย่าเกรงกลัวงานหนัก อย่าพิทักษ์พาลชน อย่าลืมตนเมื่อมั่งมี ตังหมดตังมวลเนี่ย บรรดาท่านผู้ฟังตังหลาย ท่านตังหลาย ได้ประพฤติปฏิบัติธรรมกี่ข้อ เพราะอะหยัง บรรดาท่านผู้ฟังตังหลาย ถ้าบุคคลใดท่านใดได้ฟังแล้วลองถามตั๋วเองผ่อ ถ้าเฮาสามารถตอบตนเองได้แล้ว จื้อว่าเฮามีธรรมะ เพราะธรรมะคือหน้าที่ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ก็กั๋วตี้หมู่เฮาท่านตังหลายจะฮู้สึกตั๋ว ยิ่งนักเต้าใดก็ยิ่งดี ซึ่งในชีวิตประจ๋ำวัน ความฮู้สึกตั๋วนะ อาจเป๋นกำตี้ธรรมดามากๆ นะ แต่ว่ามันเป๋นสิ่งตี้เฮาท่านตังหลายเนี่ย แทบจะบ่เกยได้สัมผัสมันเลย เฮาใจ๊ชีวิตไปโดยเฮาบ่ฮู้สึกตั๋วเลยด้วยซ้ำไปว่า เฮาก่ำลังนั่งอยู่ เฮายืนอยู่ เฮาก่ำลังกิ๋นข้าวอยู่ หรือว่าเฮาก่ำลังอยากได้สิ่งนั้นสิ่งนี้ เฮาอยากเป๋นนั้น เฮาอยากเป๋นนี้ ถ้าจะอู้ว่าธรรมะคือหน้าตี้ เฮาคิดว่าคนเฮามีหน้าตี้หลายหลายอย่างในชีวิต บ่ว่าจะเป๋นเรื่องก๋านตื่นนอน ต๋อนเจ๊ามานะ เฮาแปรงฟันวันละสองครั้งนะ หรือว่าเฮาต้องดูป้อ ดูแลป้อ ดูแลแม่ ไปทำงาน ไปเฮียน ไปทำหน้าตี้นั้น ทำหน้าตี้เนี้ย เหล่าเนี้ย มันจะคงสมบูรณ์ไปบ่ได้ ถ้าหากว่าเฮาบ่ฮู้สึกตั๋วก่อน ว่าเฮาก่ำลังจะทำสิ่งนั้น เฮาก่ำลังจะทำสิ่งนี้ แล้วเฮาท่านตังหลาย จะเยียะอะหยัง ทำอะหยัง มีความหมายอยู่ในสิ่งนั้นๆ นะ แต่แล้วสิ่งตี้เฮาอยากจะทำนั้นมันดีหรือว่ามันฮ้ายกั๋นแน่ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ กำว่าธรรมะนะ มีเพียงกำเดียวเนี่ย มีความหมายหลากหลายนะ ต่างๆ หลายประก๋าน ธรรมะคือหน้าตี้นะ ตี้มนุษย์จะต้องปฏิบัติหื้อถูกต้องต๋ามกฎธรรมชาติทุกขั้นต๋อนนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย เรื่องเนี้ย เปิ้นเปรียบเหมือนกับมือห้านิ้วนะ เป๋นไง เถิงก๋านเปรียบก๋านทำหน้าตี้ของมนุษย์กับนิ้วมือตังห้านิ้ว ซึ่งแต่ละนิ้วน่ะ ต่างก็มีความสำคัญต่างกั๋นไป มนุษย์คนเฮาฮู้จักทำหน้าตี้ด้วยความสามัคคี ก็จะประสบผลสำเร็จต๋ามตี้ต้องก๋าน เหมือนกับนิ้วมือตังห้านิ้วนะ ตี้จ้วยกั๋นประคับประคอง จ๋นงานสำเร็จเสร็จไปด้วยดีนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย นิ้วหัวแม่มือเนี่ย เปรียบเสมือนผู้สูงอายุ เป๋นผู้ตี้มากด้วยประสบก๋ารณ์ คอยตี้เป๋นป้อเป๋นแม่ คอยหื้อกำปรึกษาแก่ผู้ร่วมงาน นิ้วจี๊ เปรียบเสมือนผู้นำ ผู้สั่งก๋านนะ หื้องานดำเนินไปเถิงเป้าหมายตี้ตั้งไว้ นิ้วก๋างนะ เปรียบเหมือนวัยหนุ่มวัยสาว คนวัยสรุ่นนะ เป๋นวัยตี้มีแฮง ใจ๊แฮงเป๋นหลักในก๋านดำเนินงาน นิ้วนางนะ เปรียบเสมือนแม่งาน คอยควบคุมในก๋านทำงานต่างๆ ส่วนสุดท้ายก็คือนิ้วก้อย เปรียบเหมือนละอ่อนน้อย คอยจ้วยเหลืองานทุกสิ่งทุกอย่างนะ อย่างตี้พระครูโสภณปริยัติทำงานเนี่ย มักจะฮ้องน้องเณร น้องเณรมา อี้นะ เฮาก็จะใจ๊ หัวสมองเฮาเนี่ย ว่าจะเยียะอะหยังพ่อง ทำจาใด แล้วก็บอกหื้อน้องเณรทำจานั้นจานี้ แล้วสุดท้ายก็นิ้วมือเนี่ยเป๋นอวัยวะส่วนนึ่งของร่างก๋าย ซึ่งประกอบไปด้วยกระดูก ด้วยกล้ามเนื้อ เส้นเลือด เอ็น ผิวหนังห่อหุ้มนะ ซึ่งก็อยู่สุดท้ายนะ ของแขนถัดไป ซึ่งก็สิ่งเหล่าเนี้ย บรรดาท่านผู้ฟังทั้งหลายนะ ฉะนั้นในสังคมในยุคปัจจุบันของเฮานั้น ต่างก็แย่งดีแย่งเด่นนะ แข่งกั๋นนะ ว่าก็ตั๋วนั้นดี อันนี้บ่ดี ตั๋วเป๋นคนเฒ่า เฮาเป๋นคนหนุ่มนะ ย่อมมีสติปัญญานะ ตี้แตกต่างกั๋นไป แดดก็ส่องหน้าบรรดาท่านผู้ฟังทั้งหลาย ต้องขอสุมาอภัยด้วยเน่อนะ ฉะนั้นก็ในเจ๊าวันนี้ก็เวลาหมดแหมแล้วนะ เพราะว่าได้ยินคณะครูบาอาจ๋ารย์นั้นส่งไอ้ข้อความมาแล้วบอกว่า เออ เนี่ย อันนี้แล้วเด้อนะ อันจะฮับอาหารบิณฑบาตแล้วเด้ออีนะ ฉะนั้นก็ต้องขอบคุณนะ อนุโมทนานะ กับคณะครูบาอาจ๋ารย์ทุกท่านนะ ตี้อันได้ส่งก๋ำลังใจ๋นะ ตึงข้อความตางอินบ็อกซ์นะ ตางไลน์ ตางเฟซ ตางยูทูบต่างๆ เนาะ เพราะว่าตี้ได้ส่งข้อความมาก็ขอบคุณอนุโมทนาทุกท่านนะ บุญใดกุศลใดตี้ท่านทั้งหลาย ปรารถนาสิ่งนึ่งประก๋านใดนะ อันเป๋นไปโดยชอบนะ ประกอบด้วยธรรมะ บ่ผิดศีล บ่ผิดธรรมนะ ก็ขอหื้อท่านทั้งหลายจงประสบแต่ผลสำเร็จอย่างสมความมุ่งมาดปรารถนาทุกประก๋านนะ กึ๊ดเงินหื้อได้เงิน กึ๊ดทองหื้อได้ทองเน่อนะ แล้วก็กึ๊ดอะหยังก็ตี้มันบ่ผิดศีลผิดธรรม ก็ขอหื้อสิ่งเหล่านั้นพลันสำเร็จ พลันสำเร็จทุกประก๋านนะ อายุ วัณโณ สุขัง พลัง นะ มีสตางค์หลายๆ เด้อ